สิบวชก็ซ้อมขานนาคให้มันคล่องเด้อ จัก 60-70 เปอร์เซ็นต์ก็เอาดอก คล่องเด้ ส่ำนี้ก็ดี 60-70 เปอร์เซ็นต์ของเฮาเด้ บ่แม่น 60-70 เปอร์เซ็นต์ของผู้อื่นเด้ มัน 150 ของผู้อื่นหมดเด้ อันส่ำว่า 60-70 เปอร์เซ็นต์เฮา พวกสิบวชก็ดี ผู้ใดอันนั้นนี่ก็อยากให้มันทันหมู่ก็ฟ้าวมาเด้อ มันจั่งทันหมู่ เดี๋ยวนี้มันมีสองอยู่แล้ว จ้ะ มันจั่ง มื้อนี้ก็มาผู้หนึ่ง คือว่าสิไปเคลียร์อิหยังก่อนดอก จั่งสิมาอีก มื้ออื่นบ่ หรือมื้อใดละ แล้วก็ว่าอยากให้มันมาทันหมู่ มันจั่งมีหมู่หลาย กับพวกบวชเณร เณรบ่ยากดอกเณร นั่นแหละ มันบักสมชายมันเฮ็ดหยังอยู่เนาะ บักห่านี่นะ มันตายแล้วบ่ มื้อนี้ว่าสิด่าตาจุก ตาจุกมาแล้วเนาะ กำลังสิว่า แม่นตาจุกมันตายแล้วบ่เนาะ ยังว่าสิว่า พอดีเห็นมื้อเช้าเลยว่า เอ้า บ่ทันตายอยู่เนาะ จั่งซั้นแหล้ว แต่มันได้คิดว่าสิด่าแล้วก็ด่าคือเก่าแหละ ไปอยู่ตายยังโดนแท้เนาะ พูดถึงเรื่องการปฏิบัติธรรม มันบ่ได้จำเป็นต้องไปเรียนจบ ป.ท. บ่จำเป็นต้องไปเรียนจบ ไอ้ นักธรรมตรี นักธรรมโท นักธรรมเอก อิหยังก็ได้ดอก ตะกี้บ่มีผู้ใดจบหยังดอก เขาเจ้าก็คือมีผู้รู้ธรรมเห็นธรรม ได้ดวงตาเห็นธรรม หรือสร้างประโยชน์แก่โลกมามากมายมหาศาลดอก ซุมื้อนี้รู้สึกว่าคนทางโลก มามีกฎหมาย มามีกฎบทบัญญัติควบคุมหมู่คณะสงฆ์เด้ นี่เรียกว่าเหยียบหัวพระพุทธเจ้าเบิดนั่นแหละ ลงเบิดนั่นแหละ ผู้ใดมาตั้งกฎนั่นกฎนี้ ซึ่งของพระพุทธเจ้ามีอยู่แล้วนั่นน่ะ ตั้ง มันบ่แม่นแค่ว่าศีล 227 เด้ ข้อวัตรปฏิบัติทั้งเบิดมัน 3,000 กว่าพุ้นเด้ เป็นของมันอยู่แล้ว ขนาดเลยทั้งนั้นก็ยังบ่ทันได้ขึ้นชื่อว่าผิดกฎหมายโลกอยู่เด้ ธรรมดาดอก นั่นแหละ หมู่ภิกษุนักบวชทั้งหลายอย่าหลงใหลไปตามโลกเด้อ ซุมื้อนี้มันเป็นพระเจ้าพระนายแล้วก็ย้านขบฏกฎหมายไปแล้วดี บ่มีผู้ใดเสี่ยงชีวิตใส่กับความบริสุทธิ์ธรรมเด้ ย้านแต่ผิดกฎหมาย ย้านแต่หลุดออกจากตำแหน่ง พระครู พระนั่น พระนี่ บางพวก แต่ว่าน้อยนักอยู่ดอกที่เพิ่นสิบ่เป็นแนวนั้น แต่ว่าผู้มากที่มันหลายกว่าที่เว้าพระราชบัญญัติ เว้าแต่กฎหมายเรื่องนั้นเรื่องนี้ นั่นแหละ เฮามันโสใส่ธรรมแล้วเฮาบ่สนใจเด้แนวนั้น ยศถาบรรดาศักดิ์มันบ่ได้ไปซ่อยอิหยังผู้ใดได้ดอก นะ ธรรมคือความจริง กฎหมายก็บ่มีกฎหมายใดห้ามตายได้เด้ พวกบอกกฎหมายดูๆ นั่นน่ะ ปืนเขายิงก็ตายเด้ บ่มีกฎหมายใดไปกันปืนได้เด้ เนาะ สงครามก็บ่ได้มีดอก ว่าให้ไปตามกฎหมายหรือสนธิสัญญาอันนั้นอันนี้จั่งซี้ ว่าแต่มันสะได้เขาเมี้ยนกันเบิดนั่นแหละ จั่งซั้นแหละ สงครามมันบ่ได้มีกฎเกณฑ์กฎกติกาดอก กฎหมายก็บ่มีสามารถที่ไปห้ามคนตายได้ นั่นแหละ ธรรมะก็เหมือนกันนั่นแหละ แต่เฮาทุ่มเทใส่ธรรมแล้ว เฮาก็ต้องเอาธรรมนี่ล่ะเป็นใหญ่ ตะกี้เขาเจ้าไปจบนักธรรมใดเดี๋ยวนี้ หลวงปู่ตื้อจั่งซี้ เขาเจ้าก็คือว่าเป็นพระอรหันต์อยู่ จบอิหยัง หลวงปู่ใหญ่ หลวงปู่ใหญ่ หลวงปู่กัสสปะนี่มันจบหยังเดี๋ยวนี้ โอ้ ไล่เอาอย่างใหญ่เลยเด้ ใหญ่คัก อย่างหลวงปู่กัสสปะนี่ จบหยังเดี๋ยวนี้ จั่งซั้นแหละ ถือว่าได้เป็นคติตัวอย่าง เป็นแบบอย่างแนวทางของหมู่ พวกเฮาได้นำมาเป็นเถรวาท เป็นผู้บอกผู้สอนหมู่ ผู้ใหญ่หมู่ ให้พวกเฮาได้เฮ็ดนำมาเท่าซุมื้อนี้ตั๊ว นั่นแหละ เพิ่นไปจบหยัง บ่ได้จบหยังดอก จั่งซี้แหละ เรียกว่าบ่ต้องไปดิ้นรนหยังกับโลกดอก เปรียบเสมือนคือคนใช้ชีวิตทางโลก แล้วถ้าเฮาเข้าใจ ธรรมะ คือความจริงของทุกชีวิตแล้ว เข้าใจธรรมชาติ ทุกอย่างเกิดขึ้น ตั้งอยู่ ในความตั้งอยู่มีเจ็บ มีไข้ มีปวด มีป่วย มีหิว มีร้อน มีหนาว มีรัก มีโลภ มีโกรธ มีหลง แต่ว่าสุดท้ายในความตั้งอยู่ก็ต้องดับไป ตาย นั่นแหละ คนบางคนบ่ได้เรียนหนังสือสูงดอก ประสบความสำเร็จในการหาเลี้ยงชีพได้ บ่ได้มีใบปริญญา บ่ได้จบ ม. 2 3 4 5 6 ดอก ตะกี้จบ ป.2 แล้วมาเป็น ป.3 แล้วมาเป็น ป.4 มาเป็น ป.5 มาเป็น ป.6 แล้วจั่งมาเป็น ป.7 นักเรียนจั่งซี้เขาว่า ม.ศ.3 ม.ศ.5 ม.ศ.8 เดี๋ยวนี้เป็นว่า ม.ซื่อๆ นะ ก็ว่าไป แล้วพวกเรียนสูงๆ ก็อาศัยพวกบ่ได้เรียนนั่นแหละ ส่งเจ้าของเรียน เห็นว่าบางคนมันบ่เรียนหนังสือเลย ลูกชายพ่อใหญ่นามีเงินฝากเท่าใดล้าน ซื้อรถเอาเองก็ได้ บ่ได้เรียนหยังเด้นั่นก็เลยเปิกเปิก แต่ว่าคันการทำงานคือฉลาดแหลมคมแท้บาดนี้ ว่าถ้าบอกเฮ็ดแบบนั้นเด้อ เฮ็ดดีกว่าเฮาบอกอีก นั่นจั่งซั้นแหล้ว ซื้อรถแมคโครเอง ซื้อสดๆ ใหม่ๆ พร้อมเด้ รถปิกอัพก็เท่าใด สองสามคัน รถเก๋ง รถอันหยังล่ะ รถคืออันฟอร์จูเนอร์นี่แหม ก็คันหนึ่ง เพิ่นน่ะ บ่ได้เรียนหยังเด้นั่น เรียนบ่จบ แต่ว่าคือมีเงินฝาก อันพวกเรียนนั่น จบนั่นจบนี่ อันเย่อหยิ่งจองหองกันนั่น โอ้ย มันขี้เดียด แต่เว้าเรื่องมาจั่งซี้ก็เนาะ มันสู้บักนั่นบ่ล่ะ บ่ได้เบียดเบียน บ่ได้เดือดร้อนกับไผ หาเอาเองโดยลำพังมันเอง อายุก็บ่ทันได้หลายเด้นั่น มัน 20 กว่าจักหน่อยนี่เด้ มีเงินบักหลายล้าน จั่งซั้นแหล้ว มันไปจบหยังล่ะ บัดนี้พวกจบเป็นเจ้า เป็นข้าราชการ มีแต่หนี้ เนาะ มีแต่หนี้ ครูก็มีแต่หนี้ ทหารตำรวจก็มีแต่หนี้ เอ้า มันเป็นบ้าอิหยังคักแท้ มันจั่งมีแต่หนี้ เพราะว่าหยัง โลภ กับความอยากมีเกียรติยศศักดิ์ศรีกว่าหมู่ เลยดิ้นรนขวนขวายการหยิบการยืม หนี้ทุกอย่าง น่าสิเป็นข้าราชการมีหลายกว่าหมู่อยู่ เนาะ เห็นบ่ พวกตำรวจก็มีแต่หนี้ จั่งซั้นแหล้ว เห็นเขาได้รถงามๆ กู้มา ยืมมา เห็นเขาเฮ็ดบ้านแข่งกันแบบ กู้มา ยืมมา โอ้ย จั่งซั้นล่ะ มันบ่มีธรรมะ มันบ่ฮู้จักความจริงชีวิตเจ้าของเอง ภาษาเกิดมาหากินซ้ำตายนี่ 60 ปีเขาก็ออกหนีดอก ดีบ่ดีบางคนทุจริตในหน้าที่เนาะ เขาจับซ้ำ เข้าคุกก่อนอีก เขายึดทรัพย์ ยึดนั่นยึดนี่ เขายึดมาเอาหนี้คืนเด้ จั่งซั้นแหละ ถ้าเข้าใจชีวิต ถ้าเข้าใจธรรมชาติ ถ้าเข้าใจความจริง เข้าใจครับว่า มันก็หากินซ้ำตาย บ่จำเป็นต้องไปดิ้นรนเบียดเบียนรังแกข่มเหง แต่พวกตำรวจก็ว่าขูดรีดไถ แต่พวกป่าไม้ก็ตะขาย จับเอาประชาชนคนไปตัดฟืนเผาถ่านเนาะ บางพวกก็ไปขู่เอาฮอดรถเขาขนดินเด้ โอ้ ถ้ามันฟังอยู่มันสิตกใจอยู่เด้ เขาจดหมายเลขโทรสูไว้แล้วเด้ เขาฮู้จักเด้ว่าผู้ใด ตายสูบัดนี่ พวกป่าไม้มาขู่เอารถขนดิน นั่นนี่ก็มีเห็นบ่นี่ ก็มันสิทะเยอทะยานเป็นหยังกะด้อแท้ บาดมันเสียมา มันเสียคักกะแท้เด้ เขาจดหมายเลขไว้แล้วพุ้น เขาไปตรวจสอบ เขาฮู้จักแล้วว่าผู้ใดเป็นเจ้าของหมายเลข นั่นมึงสิยืมซิมเขาก็นำไปหาว่าผู้ใดยืมคือเก่าหั่นแหละ ลองแม้แต่มาเล่นกับกู กูเฮ็ดสุดชีวิตคือกันเด้ ได้บอกไว้ อย่าหาเฮ็ดเด้อบาดนี้ ที่ว่าเขาบ่รู้มันบ่แม่นเด้ คืออย่าทุจริตต่อหน้าที่ อย่าใช้อำนาจ โดยเข้าใจว่าเจ้าของเป็นราชการ ราชการเป็นคนรับใช้ประชาชนเด้ บ่แม่นเจ้านายประชาชน ถ้าประชาชนเขาลุกฮือขึ้นใส่นี่ มันตายเบิดเด้ สิบอกให้ ป ประชาชนได้หลายกว่า หน่วยใดก็ซ่างในคำว่าราชการ ชุดสีสกี ชุดคูนี่ ก็คือชุดของดิน สามารถรับได้ทุกแบบทุกอย่างเด้ ชุดสีกากีน่ะ บ่ว่าเจ้าสิเป็นกำนัน เป็นผู้ใหญ่บ้านบ่ บ่ว่าเจ้าสิเป็นหยังก็ซ่าง ชุดสีกากีเป็นชุด เขาเจ้าเปรียบเทียบเป็นว่าดิน บ่ว่าคนสิว่าดีหรือร้าย ต้องรับได้ทุกอย่าง เขาก็มีเหตุผลของเขาอยู่ดอก บ่แม่นว่านั่นดอก ซุมื้อนี้ประชาชนมันทันกฎหมายแล้ว มันทันคนรักษากฎหมายเด้ สิไปว่าประชาชนหัวหมอบ่ได้เด้ เพราะว่าเจ้าของบีบ รังแก เบียดเบียน รีดไถเขาก่อนเด้ อย่าลืมว่าคนหมู่มากเด้ นั่นแหละ จึงบอกว่าสีกากี มันเป็นสีพื้นฐานของหมู่ข้าราชการทั้งเบิดอยู่แล้ว เจ้าต้องยอมรับได้ทุกอย่าง เป็นผู้ประสานสมานมิตร หรือทำความเข้าใจ ทำความเข้าใจ ให้เกิดความเข้าใจในการอยู่ร่วมกันเด้ แต่ว่าพวกข้าราชการหลายๆ อย่างนั่นน่ะ มักสิใช้ยศถาบรรดาศักดิ์ตัวเอง อำนาจตัวเอง มาบีบรังแกข่มเหงประชาชนเด้ ถ้าบ่เฮ็ดเขาก่อน เขาบ่เฮ็ดคืนดอก เพราะว่าตัวเองนั่นเนาะ บ่มีความเป็นธรรมให้เขา ลำเอียง บางพวกปฏิบัติหน้าที่ราชการ ลำเอียงเพราะบุคคลผู้นั้นเป็นญาติ เป็นเพื่อน ลำเอียงเพราะมีค่าจ้าง รับสินบนใต้โต๊ะ นี่แหละ ถ้าบ่เฮ็ดเขาก่อน เขาก็บ่เฮ็ดคืนดอกเด้อ ผู้ดีก็มีอยู่เด้ล่ะ นั่นแหละ จงใช้อำนาจที่มีอยู่ หรือยศถาบรรดาศักดิ์ที่มีอยู่สร้างประโยชน์ คือให้ความเป็นธรรม สมัยตะกี้ก็มีอันคำว่าปุโรหิตขี้โกง ตัดสินคดีโกงนั่นน่ะ บ่ซั้นจันทกุมารลาวสิไปตัดสินเองบ่ เมื่อจันทกุมารไปตัดสินเอง ได้รับความเป็นธรรมเบิด ประชาชนทุกหย่อมหญ้า เกิดความศรัทธาเคารพนับถือเพิ่น เกิดหยังขึ้นก็แล่นหาตั้งแต่จันทกุมาร จันทกุมาร ปุโรหิตมันเสียรายได้ของมัน มันก็หาวิธีฆ่า เห็นบ่ล่ะ แต่ว่าสุดท้ายแล้วความจริง ความบริสุทธิ์ใจ ในความรักและหวังดีปรารถนาให้ผู้อื่นเป็นสุข และให้ความยุติธรรมกับหมู่ประชาชนทุกหมู่เหล่าได้ ความซื่อสัตย์อันนั้น หรือความสัตย์อันนั้น สัจจะอันนั้น ก็รักษาเพิ่นไว้คือเก่า เพราะหยัง อำนาจกรรมนะ นัตถิกัมมังสมังพลัง บ่มีพลังอำนาจใดจะสู้พลังอำนาจเหนือแห่งอำนาจกรรมไม่มี นี่ จั่งซั้นแล้ว ฮ้อนฮอดพระอินทร์ เห็นบ่ล่ะ กฎหมายเฮ็ดบ่ได้ แต่ว่ากฎแห่งกรรมลงมาสั่งสอนเอง ปุโรหิตเนี่ยถืกตีนเขาตายซ้ำ จั่งซั้นติ ส่วนพ่อคักๆ ก็ยังถืกเนรเทศออกไปอยู่ประเทศชายแดน หมายถึงอยู่บ้านนอก จั่งซั้น ในที่สุดแล้วเฮาต้องเอาความจริงเด้อ คนที่เว้าจริงนั่น 10 ปีก็เว้าอันเก่านั่น มันบ่ได้ไปเปลี่ยนคำใหม่เว้า เพราะว่ากระทำมาอย่างไรก็พูดเช่นนั้น แต่คนโกงนั่นเว้าปิ้นใหม่ไปเลย จำคำเว้าเจ้าของก็บ่ได้ คำเว้าหน้ากับคำเว้าหลัง จักอิหยังหมุนปุยๆ เสร็จพวกนี้นะ คนที่มียศถาบรรดาศักดิ์หรืออำนาจหรือตำแหน่ง อำนาจมันก็เป็นขอบเขต อำนาจเด้ มันบ่แม่นว่าสิเป็นอำนาจว่าสามารถบังคับคนเฮ็ดให้ตามใจเจ้าของได้ บ่แม่นเด้อ นั่นแหละ เตือนข้าราชการนำ ชุดสีกากีเป็นชุดพื้นฐาน เพิ่นเปรียบโดยดังว่าเป็นสีแห่งดิน ดินนี่สามารถรองรับสรรพสัตว์ดีและร้าย การกระทำทั้งยกย่องและสรรเสริญมันก็มีมาอยู่แล้ว เพราะว่าในบ้านนี่มันมีทั้งคนดีและคนไม่ดีนั่นแหละ แต่ว่าเฮาต้องวางตัวเป็นกลาง ถ้าว่าอาจสามารถวางตัวเป็นกลางได้ ก็ต้องถูกกฎแห่งกรรมบังคับคือเก่า ทุกมื้อนี้เห็นเขาด่า เห็นบ่ล่ะ ที่จริงแล้วการพัฒนาประเทศชาติก็คือการพัฒนาจิตใจของคนนี่แหละ บ่ได้ไปพัฒนาอย่างอื่นดอก แต่คนทุกคนมีเมตตา มีความฮักความหวังดีเสมอกันเบิด มีกรุณาช่วยเหลือซึ่งกันและกัน มีมุทิตา ยินดีพอใจในบุคคลที่ทำดีและได้ดี ไม่อิจฉาริษยากันได้ วางจิตเป็นกลางเสมอภาคในการกระทำต่างๆ บ่ลำเอียง จั่งซี้ มันก็อยู่ได้ นั่นแหละคือความเจริญอันสูงสุดของหมู่สัตว์ คำว่าโลกก็คือหมู่สัตว์ คำว่าโลกก็คือคน นั่นแหละ คนเป็นสัตว์สังคม อาศัยอยู่นำกันก็ต้องอาศัยหลักธรรมเด้ มันเป็นเครื่องหนุนเครื่องนำจั่งได้ ถ้ามันเกินหลักเขาก็ฆ่าได้เด้ อ้างแต่ว่าเจ้าของถือกฎหมาย กฎหมายบ่ได้กันลูกปืนเด้ กฎหมายก็บ่ได้กันมีด กฎหมายบ่ได้กันระเบิด กฎหมายบ่ได้กันตายเด้ บ่ได้กันค้อนเด้ เนาะ บาดเขาค้อนมูดหัวนั่นน่ะนะ แต่ว่ากฎแห่งกรรมกันได้เด้ จั่งซั้นแล้ว คนมากมีบุญ บุญนั่นล่ะ เกิดกลายเป็นบุญญาฤทธิ์ สามารถป้องกันได้เด้ นั่นแหละ เขายิงเฮามาสองสามเทื่อแล้วตั๊ว ถ้ามันสิตาย มันเป็นแมง มันบ่ตายบุ ซั่นแล้ว เพราะคุณงามความดีหรือบุญที่เฮาเฮ็ดไว้นั่นเอง การช่วยเหลือบุคคล บ่หวังสิ่งใดตอบแทน บ่ว่าคน บ่ว่าสัตว์ จั่งซั้นแล้ว มันกลับคืนมารักษาเฮาเองดอก แม่นละ เพิ่นว่าคนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันก็ถูกต้องแล้ว ตกน้ำบ่ไหล ไม่ไหลไปตามอำนาจแห่งความโลภ ไม่ไหลไปตามอำนาจแห่งไฟ รู้จักบ่ บ่ไหลไปตามอำนาจ ถ้าคนมันมีความโลภแล้ว แต่มันฮู้ทันแล้วว่า คนเฮาอะ เกิดมาแค่หากินซ้ำตาย รู้จักน้ำบ่ ราคะ จักบ่ล่ะ หรือเอิ้นว่าตกน้ำบ่ไหล เพราะรู้เท่าทันราคะ ห้วงน้ำ นั่นแหละคำว่าห้วงน้ำเลย โอคะทั้งหลายแปลว่าห้วงน้ำแห่งราคะ คือความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย ถ้ามันรู้เท่าทันแล้ว มันก็ตกไฟบ่ไหม้ โทสะไม่อาจสามารถครอบงำบุคคลผู้เช่นนั้นได้ บ่แม่นไปตกน้ำ น้ำบ่ไหลเด้ น้ำมันเป็นปกติธรรมชาติ มันก็ไหลอยู่แล้ว ตกลงไฟ ไฟก็ไหม้เบิดนี่ล่ะ มันบ่รู้จักความเด้ไฟเนาะ ไฟจริงๆ นี่จักบ่ล่ะ โอ้ย ผู้นี้เป็นคนดี โยนลงไฟมันก็ไหม้คือเก่าเด้ เรื่องของไฟนอก อันนั้นจักบ่นี่ ฟังใหม่เด้อบาดนี้ คำว่าตกน้ำไม่ไหล ตกไฟไม่ไหม้น่ะ บ่ไหลไปตามน้ำ บ่ไหลไปตามอารมณ์แห่งกิเลส บ่ไหลไปตามราคะ โทสะ โมหะ บ่ไหลไปตามห้วงน้ำแห่งโอคะ อันเกิดจากรูป จากรส จากกลิ่น จากเสียง สัมผัสทางกาย บ่ไหลไป เพราะรู้ทันของมันอยู่ว่าสิ่งทั้งหลายเหล่านี้ อันนี้เป็นประโยชน์ อันนี้ไม่เป็นประโยชน์ อันนี้เป็นโทษ ถ้ามันรู้ทันของมันแล้ว โทสะคือไฟย่อมไม่เกิดขึ้นได้ ไม่ได้เผาไหม้หัวใจของบุคคลผู้เช่นนั้น บุคคลผู้เข้าถึงธรรม ผู้มีธรรม นั่นแหละเอิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ บ่ได้แม่นไฟจริงแบบไฟอันนี้ ไฟไหม้บึ้มๆ นี่ ห้วย โยนผู้ใดลงมันก็ไหม้เบิดเด้ วัตถุ อันนั้นเขาเอิ้นวัตถุเนาะ บ่รู้จักคนดีคนเลวเด้ ไฟน่ะมันไหม้แม่งเบิดเด้ เข้าใจบ่ ตัดสินบัดนี้ พวกเฮาไปคิดนอกๆ นะ นี่ถ้ามันก็มีทั้งนอกทั้งในนั่นแหละ น้ำมันไหลบึ้มๆ อยู่ โยนลงแม่นบ่ไหลตามน้ำโลด ไฟไหม้บึ้มๆ อยู่ก็เหมือนกัน โยนลงแม่นบ่ไหม้ถิ่มโลดนั่นน่ะ มันบ่จักได้ว่าผู้ใดดีผู้ใดเลว ธรรมชาติของไฟมันก็ต้องไหม้ไปเบิดทุกอย่างเนาะ ธรรมชาติของน้ำไหล มันก็ไหลไปตามน้ำทั้งเบิดนั่นแหละ แต่ธรรมชาติของใจคนมันฝึกได้ อาศัยธรรมะพระพุทธเจ้านี่แหละ นั่นแหละ อาศัยธรรมะพระพุทธเจ้า เพิ่นนำความจริงของโลก นำความจริงของพวกเฮาเองออกมาเว้าให้ฟังแล้ว เฮาสิเฮ็ดหรือบ่เฮ็ดก็เป็นเรื่องของเฮา เพิ่นมีหน้าที่เว้า เพิ่นเอาความจริงออกมาเว้าเด้ ธรรมะคือความจริง ตรัสรู้หยัง ตรัสรู้ความจริงนี่แหละ สิตรัสรู้หยัง ความจริงของทุกๆ คนนั่นแหละ เป็นหยังคือเกิด เป็นหยังคือทุกข์ สาเหตุแห่งทุกข์อยู่ไส สิดับทุกข์แบบใด ทุกข์ดับไปแบบใด หนทางดับทุกข์ดับแบบใด ดับเกิดแบบใด นี่เพิ่นตรัสรู้ความจริงอันนี้ มาบอกให้พวกเฮาเฮ็ดนั่นน่ะ ถ้าพวกเฮามีธรรมะเป็นเครื่องเดินทาง เป็นเครื่องดำเนินชีวิต นั่นแหละ เป็นทางเดินแล้ว ความผิดพลาดก็น้อย อบางคนก็บ่ผิดพลาดเสียเลย แต่คำว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ พากันแปลเอาใหม่ซะเด้อบัดนี้เด้อ คนดี เพิ่นว่าดีจริงๆ นั่น บ่แม่นดีโลกเด้ ดีธรรมเด้ ดีตามความเป็นจริงเด้ บริสุทธิ์ใจจริงๆ เด้ ตกน้ำไม่ไหล ตกไฟไม่ไหม้ ห้วงน้ำคือโอฆะแห่งสงสาร ไม่ได้ไหลไปตามรูป รส กลิ่น เสียง สัมผัส อารมณ์ต่างๆ มันบ่เกิดได้ เพราะว่ามันหักห้ามใจได้ เพราะมันเข้าใจชีวิต ไฟคือโทสะนี่ไม่อาจสามารถไหม้จิตใจของบุคคลผู้เช่นนั้นได้เด้อ แปลเอาใหม่บัดนี้ นั่นแหละ ว่าคนเฮาเกิดมาแค่หากินซ่ำตาย เฮาหาเลี้ยงชีวิตเฮา คนอีสาน คนเหนือ เป็นคนมีบุญมากอยู่เด้อ คนเกิดในประเทศไทยนี่ล่ะ เอ้า รวมหลายๆ เดี๋ยวสิว่าคนใต้บ่มีบุญอีกละ ก็บ่มีปานใดดอก คนใต้บ่ค่อยมีปานใด ขึ้นอยู่กับอำนาจกรรมแล้วจั่งเฮ็ดให้ไปอยู่หม่องอยู่ยากๆ หากินก็ยากๆ น้ำก็ท่วมดูๆ จั่งซั้นแหละ ที่อยู่อาศัยเฮาก็พอมีอยู่ ขึ้นชื่อว่ามีที่อยู่อาศัย ถ้าบุคคลผู้เข้าใจชีวิต เข้าใจธรรมเนี่ย ย่อมหาได้ทุกอย่างในที่ที่แห่งนั้น เห็นบ่ ทรัพย์ในดิน สินในน้ำ ที่เขาเจ้าเว้า หาเอาติ ทรัพย์ก็เกิดจากดิน สินก็เกิดจากน้ำ ก็ทรัพย์ในดิน สินในน้ำ พวกเจ้าก็ลองปลูกผักเบิ่งติ หาอยู่หากินไปซ่ำตายหนึ่งดอก ให้รู้จักคำว่าใช้ชีวิตอย่างมัชฌิมา หรือพอเพียงแห่งการเลี้ยงชีพนั่นเอง บ่ทะเยอทะยานอยากในลาภในยศสรรเสริญ คำว่าสุขนั่นน่ะขึ้นอยู่กับการวางใจเด้อ สุขนะ ถ้าเฮามีความพอใจในที่อยู่อาศัยของตนเท่าที่มีอยู่ นาเฮาก็มีอยู่ ไฮ่เรือกสวนเฮาก็มีอยู่ แหล่งทำมาหากินตามห้วยหนองคลองบึงเฮาก็พอมีหาอยู่หากินได้อยู่ นี่มันก็พอเพียงแล้ว เมื่อพอเพียงแล้วมันก็เพียงพอในการเลี้ยงชีวิต ดำเนินชีวิตไป บัดนี้ก็บ่ไปหาลก หาลัก หาปล้น หาจี้ หาฆ่า หาทำลายอีนั่นนี่ผู้ใดดอก มันก็อยู่แบบสุขสบายหั้นตั่ว เข้าใจบ่ล่ะบาดนี้ นี่ที่เพิ่นว่า ธาตุอาหารน่ะขึ้นชื่อว่าให้กำลัง แม่นบ่ ธาตุเสื้อผ้าขึ้นชื่อว่าให้ของประดับประดา เครื่องอบอุ่น แม่นบ่ ธาตุยารักษาโรคขึ้นชื่อว่าให้ความปลอดภัยจากโรคในกายนั่นแหละ ให้ที่อยู่อาศัยขึ้นชื่อว่าให้ทุกอย่าง ได้ทุกอย่าง นี่แหละ ก็ทุกอย่างตั่ว ถ้ามันมีไฮ่มีนา เจ้าอยากเฮ็ดหยังเจ้าก็เฮ็ดเอาอยู่ในหั้นแหละ โดยบ่ต้องไปเบียดเบียนไผ และไม่ต้องไปพึ่งพาอาศัยใคร แต่พึ่งพาอาศัยตัวเองนั่นแหละ เพราะเฮามีทุกอย่างแล้ว ขึ้นชื่อว่าได้ทุกอย่าง ให้ทุกอย่างเด้ ที่อยู่อาศัยนั่น ถ้าเจ้ามีไม้เฮ็ดบ้าน แต่ว่าเจ้าบ่มีดินหม่องปลูกบ้าน เจ้าสิเฮ็ดได้บ่ แม่นบ่ล่ะ ไม้นี่มีไว้แล้ว แต่ว่าทันได้มีดินปลูกบ้านแน่ รถนี่ก็มีอยู่ แต่ว่าบ่มีหม่องจอด จอดทั่วไปมันเป็นของเขาเด้ บ่ได้ปลอดภัยคือของบ้านตัวเองเด้ แม่นบ่ล่ะ บ่คือดินตัวเองเด้ จั่งซั้นล่ะ ว่าให้พอใจในสิ่งที่มี ตัวเองมีอยู่ พอใจในสิ่งที่ตัวเองมี ยินดีในสิ่งที่ตัวเองหาได้ ด้วยความเพียงพอและพอเพียง เพียงพอในการสิเลี้ยงชีวิต แล้วก็พอเพียงในการสิหาอยู่หากินไปสืบตาย แค่นั้น บ่ต้องไปทะเยอทะยานอยากเหมือนเขาดอก ถ้าคนมีธรรมะใช้ชีวิตมันก็ง่าย เพราะว่ามันบ่ฮู้จักคำว่าพอเพียงและเพียงพอ ข้าราชการเป็นหนี้มากที่สุดเนาะ เป็นหนี้หลายอีหลีเด้ จักสิยืมเป็นหยังกะดอก อาชีพก็ว่าเป็นครู เงินเดือนเท่าใดหมื่นเนาะ ทหารตำรวจก็คือกัน เงินเดือนเท่าใดหมื่น ก็ตำรวจน้อยๆ นี่แหละ อันพวกเป็นหนี้หลายๆ อันใหญ่ๆ อีหลีบ่ปานใดดอก เพราะว่าพวกใหญ่ๆ นั่น เขาเอาปล้นคนจนไปแจกคนรวย ฟังดีๆ เด้อ บ่ได้เว้าผิดเด้ ค เขารวยอยู่แล้ว เขามียศถาบรรดาศักดิ์ใหญ่ เขามีอำนาจ บาดนี้ก็เลยปล้นคนจนไปแจกคนรวย จักว่าล่ะ ไปอวยให้รัฐมนตรีบ่ ไปอวยให้ผู้ว่าบ่ จั่งซี้นะ นั่นแหละ พวกนั้นมันรวยอยู่แล้ว มันมีอยู่แล้ว พวกนี้ก็เลยถูกบังคับ หาเก็บส่วยร้านค้า ตลาดร้านค้าเล็กๆ น้อยๆ ก็เก็บเอา รีดเอานำมอเตอร์ไซค์ รีดเอานำรถแก่ของนี่แหละเนาะ เอารีดเอารีดมา รีดฮอดแม่งอยู่ในห้างพู้นเด้ เก็บอันค่าขายโทรศัพท์ในห้างเขาก็เก็บเด้ จั่งซี้มึงฮู้จักบ่เดี๋ยวนี้ ฮู้จักอยู่เด้ เนาะ ร้านขายโทรศัพท์ ร้านค้าอยู่ในห้างก็เอาเด้ เพราะว่าเฮาบ่ฮู้จักติ เป็นหยังกูบ่ฮู้จัก นั่นแหละ เซารีดไถคนจนไปแจกคนรวยได้แล้ว มีหยังก็ซ่อยเหลือกันซะ คนเฮาสิเคารพและนับถือกันด้วยความจริงใจ ก็เพราะว่าความดี ที่บ่มีสิ่งใดตอบแทน ถือว่าขับรถบ่ใส่หมวกกันน็อกจั่งซี้ ก็จะไปจับเขาเถาะ ก็บอกเขาเอา อันนั้นเด้อ มันแต่เจ้าของมีก็ซื้อให้เขาโลดเป็นหยังเนาะ จั่งซั้นแหล้ว อันนั้นอันนี้ก็จะไปติเขาหลายนั่นแหละเว้ย ก็บอกกันเอา มีหยังดอก นั่นแหละ รักษาความดีเจ้าของไว้ แม้นว่าเกษียณราชการออกไปแล้ว เขาไปเห็นอยู่หม่องอื่น เขาก็เอิ้นใส่ลุงป้าอาอาวล่ะ เป็นคือจั่งคนที่เคารพนับถือกันตั๊วเนาะ ไปทางใดเขาก็คิดถึงคิดฮอด มีหยังเขาก็อยากให้กินนำเด้เนาะ อย่าลืมเด้ เจ้ามียศได้เจ้าก็เสื่อมยศได้ เจ้ามีลาภได้เจ้าก็เสื่อมลาภได้ แต่ความดีนี่เสื่อมบ่ได้ ความเลวก็เหมือนกัน แต่นั้นเฮาเป็นหยังเฮาคือบ่รักษาความดีไว้ แต่ทางใดก็ เอ้า ผู้นั้นตั๊วเคยซ่อยเหลือเฮา แต่ท่านตั๊วเนี่ย ถ้าเกิดตกทุกข์ได้ยาก เศรษฐีพันล้าน ตกทุกข์ได้ยาก นอนข้างถนนก็มีแล้วเด้อ นั่นแหล้ว เป็นฮอดเจ้าของสนามบินพุ้นเด้อ ธรรมดาบ่ นั่นแหละ ทุกอย่างไม่เที่ยง บ่จีรังยั่งยืนดอกนา หลายโพด เศรษฐีที่เรียกว่าโรงหมูน่ะ ขายหมูน่ะ เท่าใดพันล้านหมื่นล้านเด้ แล้วก็สิฆ่าตัวตายมาบ่แฮงเด้พวกนี้ แต่ว่าพอได้ยินฟังธรรมแล้วเปลี่ยนชีวิตใหม่ ก็ขายก๋วยเตี๋ยวเลี้ยงเจ้าของเอง พออยู่พอกินได้อยู่เด้ล่ะ แต่กี้มันทะเยอทะยานอยาก เห็นบ่ ส่งตัวนี้ออกนอกแบบนี้ แบบนี้ สิได้เท่านั้นหมื่นล้าน แสนล้าน เห็นบ่ บาดวิกฤต บุญบ่เฮ็ดหลาย เป็นซั่น เทิงบ่ฟังธรรม เวลาไปติดต่อนั่นนี่ สูนใส่เขา ถ้าบ่เฮ็ดไปตามเจ้าของคิดไว้ แม่นบ่ล่ะ นั่นแหละ คนบ่มีบุญ เห็นบ่ มันบ่สามารถสิรองรับหยังได้ สูนให้เขา เลยเกิดไปทะเลาะเบาะแว้ง เอาไปตีไปฆ่ากันตายนะ เอ้า เงินที่หามาได้ก็ให้ทนายเบิด เฮ็ดไปเฮ็ดมาน่ะ หมูในโรงงาน จักมันเป็นหยังมันตายเอาเอง มึงดูน่ะ ฉิบหายไปเลยบาดนี้ มันซั่นล่ะ นี่ นั่นแหละ พวกข้าราชการเป็นหนี้มากที่สุด เนาะ จั่งซี้ มึงก็เป็นอยู่ว่าแม่นบ่ จักล้านก็ 3 ล้าน จั่งซั่นแหล้ว มึงทุกข์ปานนั้นบ่ มึงบ่ไห้ บ่มีไฮ่ บ่มีนาบ่ พุ้น อันพ่อใหญ่ไหว พ่อมึงหั่น บ่อึดได้ไฮ่นาเป็น 100 ไร่พุ้น แม่นบ่ซั่น นั่นแหละ พวกขี้คร้าน แต่ว่า พุ้น ปู่ไหวเพิ่นเฮ็ดนาเด้ เลี้ยงสู แม่นบ่ล่ะ เฮ็ดนาเด้ ส่งสูไปเรียนสูงๆ แต่ว่าเอาตัวบ่รอด ลาวบ่มีหนี้เด้นั่น แม่นบ่ล่ะ พวกมันตาสะแตกนี่จั่งซั่น ปานนั้นขี่รถคันละบักเป็นล้าน หรูหราเนาะ มีเงินเดือน แต่งตัวมีกา เหลียวเบิ่งแล้วเป็นหนี้ 3 ล้านบัดนี้แหม โอ้ย บักห่าเอ้ย ปานนั้นว่าเป็นข้าราชการ ไปถามปู่ไหวเบิ่งดูว่า เฮ็ดนานี่แล้ว แน่ ลาวบ่ได้เป็นหนี้หยังเลย จั่งซั่นแหล้ว นั่นล่ะมันบ่จักพอเพียง มึงยืมไปเฮ็ดหยัง ไปเฮ็ดเฮือนหลังใหญ่ๆ เห็นบ่ล่ะ ลาวอยู่เฮือนไม้เนาะ พุ้นลาวหาปลาข่อนพุ้นมาเลี้ยงสู คือจั่งซั่นแหล้ว ก็เท่านั้นหนึ่งเด้ล่ะ จั่งว่าพวกข้าราชการเป็นหนี้หลาย เพราะว่าบ่มีธรรมะ บ่เข้าใจชีวิต สู่คนบ้านนอกอยู่สะ กินง่ายนอนหลับ ยายคำใดนี่ลาวบ่ได้หยังเด้ กับพ่อใหญ่นายบ่มีสมองนำกันทั้งผัวทั้งเมีย โอ้ย เขาบ่ขอขายของนวดให้ เกรงใจเขา ซื้อเขา บ่มีเงินซื้อเด้ บ่ได้ เซ็นมา โอ้ย แต่บ่เพิ่นได้กันล่ะ พ่อใหญ่นายกับยายคำใด บ่มีสมองทั้งคู่ จั่งซั้นก็ไปซื้อ จั่งซั้นแหละ สู้ฮิปโปหูกินกับตาสินหูหนวกก็บ่ได้ บ่ได้เป็นหนี้เด้อ พวกนี้ แน่ เขาก็เฮ็ดไฮ่เฮ็ดนานี่หนึ่งเด้ล่ะ คน ยายคำใดก็บ่ได้เป็นหนี้ บ่มีหนี้ ตาสินก็บ่มีหนี้ เห็นบ่ มึงเป็นข้าราชการ มึงมีหนี้ตั้ง 3 ล้าน โอ้ย สิมันชั่วซ้ำ แม่นบ่ซั่น จั่งซั้นล่ะ พวกบ่ฮู้จักลำบาก อยากได้หยังก็ได้ อยากได้แบบสบายๆ สิไปโรงเรียนก็พ่อแม่หาเงินให้เนาะ มึงหาเอาเองอยู่บ่ แม่ก็จั่งซั้นตั๊ว แต่กูบอกแต่เรื่องของกู กูบ่มีผู้ใดส่ง กูส่งกูเอาเองเด้ กูบ่ได้ให้พ่อแม่ส่งกูเรียนเด้ กูไปหาเรียนเอาเองเด้กู ไปเรียนหนังสือกูเป็นภารโรง ก็บ่ได้เสียค่าเทอม จั่งซั้นแหล้ว บ่ทันรถตะกี้ ย่างเอา 20-30 กิโลพุ้นเด้อ ย่างเอา จั่งซั้น สู้บ่ได้ บ่มีรถ รถ คือจั่งสู้ว่า คือร้านค้าอยู่ใกล้ๆ นี่ แต่เบิ่งแต่ลูกมึงก็สิเป็น ไปซื้อนั่นมาให้แม่นะหลาน บ่มีรถ ก็เหลียวเห็นอยู่นั่นแหละ ย่างไปส่ำนั้นมันสิตายเด้คนเนาะ กูก็เห็นแล้วเด้ เด้อ ตะกี้หาบน้ำส้างน้ำบ่อเด้ นี่นั่นแหละ เห็นบ่ เขามีความอดทนของเขาอยู่แล้วเป็นพื้นฐาน สู้บ่ได้ เจ็บปวดเข้ามาโลด โอ้ย หาบน้ำเป็นกิโลพุ้นเนาะ หาบน้ำกินก็เลย ไปคลองน้ำ ไปท่าน้ำ น้ำขุ่นๆ เอามาตั้งไว้ สิว่าสิใสก็บ่แฮงอยู่ดอก เอากะปิดพุ้นเด้ กู ตะกี้บ่ค่อยมีคุ กะปิด เอาไม้มาตีใส่สองอัน แล้วเขาเจ้าก็เฮ็ดเชือกห้อยใส่นี่ หาบกะปิดพุ้น โยกน้ำบาดาล ตะกี้ รพช. นั่นแหละ ขาดความเพียร ความอดทน คนซุมื้อนี้ เลยใจฮ้อน อยากได้อิหยังก็อยากได้แบบปึ๊บปั๊บ อยากบอกว่าเลยบ่มีความเพียรในตนเอง ว่าอยากได้บ้านแบบนี้เด้ กู้เงินนามาเฮ็ดโลด แม่นบ่ บ่ได้คือคนตะกี้ คนตะกี้ค่อยเก็บหอมรอมริบอดออมเข้ามาเด้ พอแบกได้ก็แบก พอเอาได้ก็เอา พอเอิ้นหมู่ก็เอิ้นเด้ ค่อยๆ สะสมมาเด้ คนตะกี้ นั่นแหละความใจฮ้อน นั่นแหละไฟมันไหม้ เรียกว่าล่ะ ไฟไหม้พวกนี้ อยากได้เดี๋ยวนี้ก็เดี๋ยวนี้ เข้าโลด เอาโลด จั่งซั้นแหละ แต่บ่ต้องไปทะเยอทะยานอิหยังกับยศถาบรรดาศักดิ์ หรือว่าความสุขสบายอันเกินขอบเขตความเป็นจริงของชีวิตที่มันต้องการดอก ความจริงชีวิตคนน่ะ อาหาร เฮาก็มีที่อยู่อาศัย เฮาก็มีที่ทำมาหากินพอได้กินอยู่ เนี่ย อาหาร เครื่องนุ่งห่ม ยารักษาโรค มีเท่านี้หนึ่ง บ่ต้องไปดีด จั่งก็ไปเทียบกับพวกเขาขี่รถหลายคันหลายสีดอก หลายยี่ห้อก็ บ่ต้องไปดีดใส่สร้อยคอทองคำในคอเขาดอก บ่ต้องไปดีดใส่ว่าลูกคนนั้นเรียนจบนั่นเรียนจบนี่ เขาได้เป็นนั่นเป็นนี่ เป็นหยังก็ซ่างเถาะ กูเห็นพวกเรียนสูงๆ แล้วเป็นหนี้หลายกว่าหมู่ แม่นบ่ล่ะ ผู้ไหวแล้ว จบ ป.6 ซ้ำบ่บุนั่น กูว่าบ่จบน่ะ เนาะ เลี้ยงลูกจบปริญญาเบิดเอาโลด โอ้ย สูสักบ่อยากอายลาวแท้ แม่นบ่ล่ะ บัดนี้ถามลาวเบิ่งเป็นหนี้อยู่บ่ บ่เป็นเลย สูเป็นหนี้ผู้ละ 2 ล้าน 3 ล้าน ทั้งอ้ายทั้งน้อง โอ้ย แม่นบ่ล่ะ มึงเป็น 3 ล้าน อ้ายมึงเป็นเท่าใด 4 ล้านบ่ ซั่นเลย แต่จักอายบ่บาดนี้ พวกเรียนจบสูงๆ เป็นครู นี่เท่าใด บางคน 7-8 ล้าน บัดนี้ผู้นั้นยศใหญ่อีก เอา เป็นนายพลนายพันเข้ามาจักหน่อย เป็นหนี้ 10 กว่าล้าน 20 ล้าน 30 ล้านก็มีบาดนี้ นั่นแหละ ถึงว่าเฮาบ่ได้สะออนดอกอันพวกนั้น มียศถาบรรดาศักดิ์ แต่ว่าเป็นหนี้บักหลายๆ พวกบ่มีสมอง บ่มีปัญญาเบิดนั่นแหละ มันว่าแม่นบ่เอา กูบ่ได้เป็นหนี้เด้ สู้ตาสินก็บ่ได้เนาะ ตาสินก็บ่เป็นหนี้ จั่งซั้นแหล้ว สู้ยายจ่อยยายคำใดก็บ่ได้ บ่เป็นหนี้จักบาท นอนหม่องใดหลับหม่องหั้น บ่ได้คิดโดนคิดนานคือสูเด้ สูสินอนหงายก่ายหน้าผาก สิสิ้นเดือนแล้ว อยากว่าล่ะ หนี้หยัง เอ๊ะ หนี้บัตรเครดิต เบิ่งดูน่ะ งวดรถ หยังแน่ละ หลายโพดดอก สารพัด จั่งว่าใช้ชีวิตให้พอเพียงและเพียงพอเด้อ หาอยู่หากิน คนที่ไปเมืองนอกเมืองนาก็เป็นหนี้ เพราะว่ามันอยากอันนั้นแหละ ก็เลยยืมเงินหนี้เขา ถ้ามันพอมีอยู่มีกินแล้วก็กลับบ้าน พอแล้ว หาไปก็หาไปตายนั่นแหละ หากินก็หากินไปซ้ำตายนั่นแหละ กลับมาอยู่บ้านอยู่เมืองตัวเอง รักถิ่นฐานบ้านเกิดตัวเอง มาดูแลพ่อแม่ปู่ย่าตายายตัวเอง ก็พากันหัดฟังธรรม หัดเข้าวัดเข้าวา หัดสละความเห็นแก่ตัวออกนั่นเลย แล้วอันนี้มีแต่ทะเยอทะยานออกไปโพด บางคนก็ตายอยู่เมืองนอก เห็นบ่ล่ะ พวกสงครามนั่นน่ะ หลวงพ่อบอกไว้แล้วเด้ เขาสิสงครามกันเด้อ จั่งซั้นจั่งซี้ก็บอกไว้แล้ว แต่พอมาบ้านใดก็มา มันเอาแน่บ่ได้เด้ สงครามนั่น มันบ่มีกฎหมายบังคับได้เด้ บาดมันโมโหขึ้นมา เห็นบ่ล่ะ มันแพร่กระจายไปหลายประเทศบ่ล่ะบาดนี้ บ่ไว้แต่ปีใดดอก ปีกายพุ้นเนาะ มันสิขยายออกไปเรื่อยๆ เด้อ แต่เฮามาอยู่ประเทศไทย นิวเคลียร์มันเฮ็ดหยังเฮาบ่ได้ดอก พระอริยะเจ้าหลายอยู่ แต่ว่าก็โตไผโตมันเด้ กูบ่ปกป้องไผได้เด้ ว่าเอาเองเด้อ ท่องเอาเองเด้อ ของไผของมันเด้อ บอกกับตัว อันนะมัตถุพุทธานังนั่นน่ะ นั่นแหละ บอกแต่ละคนว่า เป็นหยังเวลาหลวงพ่อไหว้พระ คือว่านานๆ ก็ว่านะมัตถุพุทธานังนี่แหละ นึกถึง ทำความเคารพนอบน้อม รวมจิตให้มันเป็นหนึ่ง นั่นก็เป็นการทรงฌานแล้ว เพ่งอยู่ในคำบริกรรมบริบทเดียว อาการปีติมันก็เกิดพร้อมอยู่เด้ล่ะ แน่ วิตก หมายถึงนึกถึงคำบริกรรม สื่อกระแสใจเข้าไปนอบน้อมพระพุทธเจ้าทุกพระองค์ นะมัตถุพุทธานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์ นะมัตถุโพธิญาณ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณอันเป็นเครื่องตรัสรู้ของพระผู้มีพระภาคเจ้า นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความบริสุทธิ์หลุดพ้น นะโมวิมุตติยา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ เฮามาเติมเอาเองดอกอันนี้ นะโมสัพพัญญุตญาณะนี่ เฮาเติมเอาเอง ขอความเคารพนอบน้อมของข้าพเจ้าถึงแด่พระผู้รู้ทุกอย่าง ที่สิ่งอันใดที่พระองค์ไม่รู้นั้นเป็นอันไม่มี เอเตนะ นั่นเป็นการใส่สัจจะบัดนี้ เอเตนะสัจเจนะ พุทธรักขิโตโหตุ เป็นการใส่สัจจะ ด้วยการกล่าวสัจจะนี้ ข้าพเจ้าจะเป็นผู้ว่า เป็นบุคคลอันพระพุทธเจ้าได้รักษาไว้ดีแล้ว อันนี้เป็นการใส่สัจจะ แล้วก็เมตตัญจะสัพพโลกัสมิง มานะสัมภาเวเย อปริมาณัง ความเมตตาอันหาประมาณไม่ได้ของพระผู้มีพระภาคเจ้า พระธรรม พระสงฆ์ทั้งหลายเด่น มันเป็นการแผ่เมตตาไปยังสรรพสัตว์พร้อมเด่น เมตตัญจะสัพพโลกัสมิง มานะสัมภาเวเย อปริมาณัง อปริมาณังคือหาประมาณไม่ได้ แล้วก็มากล่าวคำขออโหสิกรรมในจิตในใจของเอง พุทโธกัมมัฏฐาโม กัมมจุติสัมพุทโธ นั่นแหละ กรรมอันใดที่เกิดขึ้นแล้วเนี่ย ข้าพเจ้าขอตั้งจิตอโหสิกรรม ด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้านั้นด้วยเถิด มันสิมีสิ่งลึกลับอยู่อันหนึ่ง เรียกว่าเป็นพุทธาธิษฐาน เป็นพุทธบารมี กับทานที่เฮามีไว้แล้ว เขามาได้รับส่วนบุญในการนี้เป็นตัวลึกลับอีกตัวหนึ่ง จักว่าล่ะ อาศัยอำนาจ ผู้ใดเคารพนอบน้อมถึงไป อำนาจบุญกุศลตัวนี้ก็ถึงหมู่เจ้ากรรมนายเวรก็ว่าได้นั่นแหละ นี่แหละ ส่ำนี้ที่ว่ากราบพระ กราบแบบนี้ กราบ ก็เฮ็ดมาแต่โดนเลยเด้ล่ะ เฮ็ดมาแต่โดนแล้ว ไปอยู่ป่าอยู่ดงก็ว่าอันนี้แหละ กับพวกอัน พวกกรรมฐาน พวกไปอยู่ป่าป่ากด ก็ว่าอันนี้แหละ อันนี้เฉพาะตนเองก็ว่าอันนี้แหละ แต่ว่าบางทีก็ว่าอัน อิติปิโส วิเศษเสอิ ก็ว่าอยู่ดอก อิเสเส พุทธนามะอิ อิเมนา พุทธตังโสอิ อิโสตัง พุทธปิติอิ นั่น ตะโจ ขอ ตะโจ พระพุทธเจ้าจงเป็นหนัง มังสัง พระธรรมเจ้าเป็นเนื้อ อัฐิ พระสังฆเจ้าเป็นกระดูก จั่งว่า ติระเพชรคงคง สวาหะ สวาสุ สวาอิ พุทธปิติอิ นะมะอะอุมิ นะมะปะทะ นะโมพุทธายะ พุทโธกัง ธัมโมปัง สังฆัง ปิด อันนี้ใส่เฉพาะภพ ใส่เฉพาะว่าหม่องใดที่มันมีอิหยังแปลกๆ เข้าใจบ่ล่ะ พวกเทพบุตรมารที่รุนแรงหั้นนะ อันนี้ก็ว่า บางทีก็กันโดยรอบเลย เย ราชา คตา รสา ติหัง จตุโร ติรัง ปิ สัมมะโร ปุสสะ พุทโธ มะนะกะริ กะโต ปะสม สัมมิตะ สิทะ ขะพุทธันตุ ธัมมะ ขะวาโต โน อะมะมะวะ อะวิสุ นุสสานุติ อิติปิโสแปดทิศ เป็นการระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์ พร้อมกับหมู่อริยะอรหันต์แปดองค์นั้นน่ะ ว่าไปนั่นแหละ จะได้วัตศิลป์ ถามก็ถามคนมันมีสมองเนาะ ก็ถามตัวมันจั่งได้ด่า ก็ถามผู้จื่อได้มันบ่ได้ด่าเด้ซั่นเนาะ ตะจุก นั่นก็บ่มีคือกันนั่นแหละ มาหากันละเหลื่อมไหลใส่กัน บ่มีสมองนำกันเบิดโลด ดีแล้วล่ะ บ่มี แต่พวกมีสมองหลาย พวกฉลาด ฉลาดหลายเป็นหนี้หลาย แม่นอีหลีเด้ พวกเรียนเก่งๆ พวกมีความฉลาดหลายนี่ เอาตัวบ่ค่อยรอดดอก ฉลาดหลายเป็นหนี้หลาย ฉลาดหลายเอาตัวบ่รอด ฉลาดหลายทำความชั่วความเลวได้หลาย ข่มเหงรังแกคนได้หลาย นั่นแล้ว มันเลยกลับกลายเป็นไฟมาเผาไหม้ตนเอง นั่นแหละ จั่งว่าธรรมะนี่เป็นของสำคัญ เป็นของจำเป็นกับการใช้ชีวิตเด้อ ธรรมะเป็นเรื่องของทุกคน บ่แม่นเรื่องของพระเด้ เป็นเรื่องของทุกคน บ่แม่นเรื่องของวัดอีก เป็นเรื่องของทุกๆ คน ทุกชีวิตเลย นำไปใช้แล้ว เกิดความอยู่ดีสบายแก่ผู้นั้นแหละ บ่แม่นเรื่องของศาสนาพร้อม ธรรมะนี่คือความจริงของทุกชีวิตสรรพสัตว์ ผู้ใดเรียนรู้ตามเพิ่นแล้ว เพิ่นก็ใช้ชีวิตง่ายตั๊ว จั่งซั้นแล้ว นั่นแหละ กับพวกอันหยังล่ะ ที่เว้าเมื่อกี้นี่ ผู้ใดเอาไปจดเอาตั๊ว ฟังซ้ำแล้วก็จดไป หยุดไว้ก็จดเอา จดเอาตั๊ว หลวงพ่อใช้แบบนี้ เป็นเครื่องน้อมนำจิตใจ คือน้อมนำความคิด บ่ให้มันฟุ้ง เพื่อให้เกิดศูนย์รวมจิตเป็นหนึ่ง เพื่อให้มันเป็นองค์ฌาน ก็ว่า แต่ว่าที่ใช้มาประจำน่ะ นะมัตถุพุทธานัง ใช้มานานแล้ว ใช้มาตั้งหลายชาติพร้อม บ่ว่าแต่ชาตินี้ ใช้มาตลอด ที่มันมีมาในตำราก็ว่ามูลปริตรเด้ซั่น แล้วเขาเจ้าก็สิว่า โอ้ คาถานกยูงซั่น มันเลยนกยูง พระพุทธเจ้าเจ็ดพระองค์ไม่เคยห่างล้างลา ที่จะกล่าวคำเช่นนี้ไม่มี ทุกพระองค์ไม่เคยห่าง นี่เพิ่นเว้าแค่เจ็ดพระองค์หนึ่ง ที่จริงว่ามาตลอด มาหลายพระองค์อยู่ มันสิกล่าวไปฮอด 25 พระองค์ เพิ่นก็ว่าไปที่ 28 พระองค์ก็ว่าไปที่ หรือให้เลย 3 ล้าน 5 แสนก็ว่าไปได้ตั๊ว หลวงพ่อว่ามาแบบนี้ ผู้ใดสินำไปใช้ก็ใช้โลด มันเป็นสาธารณะ มันบ่เป็นหยังดอก มันขึ้นอยู่กับบุคคลผู้นั้น บางคนก็ปักกลดไปเลย บ่ได้กัน คือจิตใจเขาเจ้าแน่วแน่ ก็เอาใจนั่นแหละ บางคนบ่ทันได้แน่วแน่จั่งซี้ ก็เอาตัวนี้เป็นเครื่องนำซะก่อน ที่สำคัญก็เพื่อให้จิตตั้งมั่นนั่นเองนะ เพื่อให้จิตตั้งมั่น มันจิตตั้งมั่นแล้วมันก็เห็นดอก ว่าตามธรรมดาแล้ว โลกมันเป็นของมันแบบนั้นเด้ ที่เฮาบ่เห็นเพราะว่าเฮาไหลไปนำโลก เข้าใจบ่ล่ะ เป็นหยังจั่งมีการทำสมาธิเพื่อให้เกิดจิตตั้งมั่น เปรียบเทียบเหมือนวัตถุก็พอเห็นได้ง่าย น้ำห้วย เวลามันไหลมันก็ไหลไป แต่ว่าถ้าเฮาลงไปตามน้ำห้วย น้ำคลองที่มันไหล เฮาบ่ฮู้เด้ว่าเฮาไหลไปนำมัน เข้าใจบ่ เฮาไหลไปนำน้ำ ไหลไปตามความโลภ ไหลไปตามความโกรธ แล้วเฮาไหลไปตามความหลง นั่นแหละ เลยเอิ้นว่าเฮาบ่ฮู้เด้ว่าเฮาไหลไปนำน้ำ ถ้าเฮาขึ้นจากฝั่งได้แล้ว เฮาจั่งฮู้ว่าเฮาบ่ได้ไหลไปตามน้ำ เข้าใจบ่ล่ะ นี่คือเรื่องวัตถุเอามา เรื่องวัตถุหรือเรื่องรูปธรรมที่มันเห็นได้ ถ้าเฮาขึ้นจากน้ำแล้ว เฮามายืนอยู่ฝั่งบัดนี้ เฮาจั่งฮู้ว่าน้ำนั้นมันไหล การทำสมาธิก็เหมือนกัน ถ้าทำให้เกิดจิตตั้งมั่นได้แล้ว เราจึงจะรู้ว่าความคิดนั้นเกิดขึ้นอยู่ตลอดเวลา แต่เราไม่ได้ไหลไปกับความคิด เพราะจิตมันตั้งมั่น เฮ็ดจั่งใดล่ะวิธีจิตตั้งมั่น ก็หาฐานที่อยู่ที่ตั้งแห่งจิตนี่ เป็นสิ่งที่สำคัญมากนะ เหมือนกันกับเราขึ้นมาแล้วจากน้ำไหล มายืนอยู่ที่ฝั่ง เราจึงรู้ว่าน้ำมันไหล ไหลไป ขยะหยากเยื่อ ขี้ฝุ่น ขอนไม้ หรือหยัง เฮาก็เห็นมันไหลไป แต่เฮาบ่ได้ไหลไปนำมัน แต่กี้เฮาบ่เห็น เพราะว่าเฮาไหลไปนำมัน เมื่อเราขึ้นมาถึงฝั่งได้แล้ว เราจึงเห็นเด้ ว่าน้ำมันไหล อันนี้เหมือนกัน เมื่อสมาธิจิตตั้งมั่นได้แล้ว เราจึงเห็นว่าความคิดนั้นเกิดขึ้นอยู่ตลอดเวลา จักว่าล่ะ แต่เราไม่ได้เป็นผู้คิด ไม่ได้ไหลไปกับความคิด นี่ จึงบอกว่าให้ทุกคนพยายามอยู่กับความรู้สึกตัว ทำให้บ่อย ทำให้มาก จนเกิดความเคยชินในความรู้สึกตัวเถอะ ทีแรก ที่เป็นหยังคือว่าเน้นย้ำ เฮาฝึกยืนเดินนั่งนอนให้ชำนาญซะก่อนเด้อ ลมหายใจพร้อมกับจุดอุณาโลม คือเอาอาการปีติมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน ลมหายใจกับอุณาโลม ยืนเดินนั่งนอนชินแล้ว ต่อมาย่างไปซื่อๆ บ่ได้จับลมเลย คือบ่ได้คิดถึงลมเลย อาการปีติมันก็เกิดขึ้น นี่เริ่มเข้าไปฌานที่สอง นี่ ต่อมายืนเดินนั่งนอนในการทรงฌานที่สอง คือมีเฉพาะอาการปีติ หรือความรู้สึกตัวที่เฮามากำหนดว่าเป็นฐานที่ตั้งแห่งจิต คือระหว่างกลางหน้าผากของเฮาเอง ตอนแรกยืนเดินนั่งนอน เมื่อมันพอทันชิน ความคิดไหลไป ถ้าตัวนี้หายปุ๊บ กลับมาลมก่อน แล้วมาตั้งอยู่จุดอุณาโลมใหม่ ความรู้สึกตัวนี้นิ่มนวลอยู่ระหว่างกลางคิ้วหน้าผากหายไปเมื่อไหร่ แสดงว่าเราคิดไปแล้ว มันจึงหาย เข้าใจบ่บาดนี้ กลับมาใหม่ มาตั้ง จนมันเกิดความเคยชินในความรู้สึกตัวไว้ บาดนี้ แม้นความคิดจะไปแต่ความรู้สึกยังอยู่ ความคิดจะไปแต่ความรู้สึกยังอยู่ นี่ เลยเอิ้นว่าเฮาขึ้นมาเทิงฝั่ง จิตตั้งมั่นแล้ว เป็นสมาธิแล้ว ความคิดมึงไหลไป มึงไหลไปเลย แต่อย่าออกจากความรู้สึกตัวนี่ กายเวทนาจิต จิตเวทนากาย ตั้งมั่นอยู่ในกาย จึงอาศัยฐานแห่งกาย กายเวทนาจิต ส่วนธรรมก็คือความคิดมันไหลไปน่ะ ธรรมในธรรมก็คักนั่นน่ะ มันก็ไหลไปกับโลภ กับโกรธ กับหลง ไหลไปกับสารพัดไหล เข้าใจบ่ล่ะบาดนี้ ยืนเดินนั่งนอนให้มันชินซะก่อน เหมือนกันกับฌานแรก ลมหายใจกับอุณาโลม ยืนเดินนั่งนอนชินแล้ว บาดนี้ฌานที่สองมันสิเป็นเอาเอง โดยที่เฮาบ่ได้นึกถึงลมหายใจดอก แต่ว่าเวลาใดขณะใดที่เราไม่คิดถึงสิ่งใด อุณาโลมนี่ ความรู้สึกตัวนี่เกิดเลย นึบนึบนึบขึ้นมาทันที เปรียบเทียบคือคนเฮ็ดไปแล้วนั่นน่ะ ขับรถ ตามันเห็นคือมันคิดในปัจจุบันอยู่ แต่ว่ามันบ่ได้คิดถึงอดีตว่ากูสิไปพุ้นไปพี้ มันก็ขึ้นนึบๆเลย เข้าใจบ่ล่ะบาดนี้ แต่เมื่อไหร่ที่ความรู้สึกนึบๆอยู่ตรงหน้าผากหายไปแล้ว แสดงว่าเราไหลไปกับความคิด แต่ยืนเดินนั่งนอนจนว่ามันชินชำนาญแล้วในสองนี่ ในทุติยฌานนี่ มีเฉพาะปีติสุขเอกัคคตานี่ ถ้ามันเป็นจิตตั้งมั่นแล้วมันสิ นี่แหละจึงบอกว่าเฮาบ่นิยมอันตัวสี่ เฮาบ่นิยม เฮาเอา 1 2 3 3 2 1 นะ ท่านี้ความรู้สึกตัวยังอยู่ แต่ความคิดไป ไม่ต้องไปกับความคิด แล้วก็ไม่ต้องห้ามความคิด ไม่ต้องหยุดความคิด ปล่อยเลย อยู่กับความรู้สึกตัว นั่นแหละ บ่อยมาก ชิน ญาณ รู้เด้บัดนี้ รู้หยัง รู้ว่าความคิดมันเกิดขึ้นอยู่ตลอดเวลา แต่เราไม่ได้เป็นผู้คิด เพราะเฮาขึ้นมาฝั่งแล้ว จักบ่นี่ เลยว่าจิตตั้งมั่นในความสงบ นั่นแหละ มันเลยไม่หวั่นไหว จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว มันจบอยู่หม่องนี้ มันบ่หวั่นไหว คือมันไม่คิดไป แล้วไผสิด่ามันก็บ่นำเข้ามาคิด ไผสิย้องมันก็บ่นำเข้ามาคิด มันอยู่ในความรู้สึกนี้ แต่ว่าการคิดก็มีเป็นธรรมดา แต่ว่าบ่ได้ไหลไปตามความคิด เหมือนกับเฮายืนเทิงฝั่งจึงเห็นน้ำไหล เหมือนกับจิตตั้งมั่นแล้ว อยู่ในฐานที่ตั้งแห่งจิตนี่ไม่ออกแล้วเนี่ย เราจึงเห็นความคิดที่มันไหลไป แต่ แต่เราไม่เป็นความคิด ความคิดนั้นถูกรู้ เหมือนกับเรารู้ว่าน้ำไหล ที่เราไม่ได้ไหลไปกับน้ำ เข้าใจบ่บาดนี้ บ่เข้าใจก็ซ่างเด้เนาะ เป็นตางงอยู่ แต่ว่าถ้าคนเป็นแล้วสิบ่งง เนิบเนิบอยู่หน้าผากนี่ เอ้า มันคือคิดถึงผู้นั้นผู้นี้อยู่ซั่น หรือบางทีมันผุดขึ้นมาเลยก็มีเด้เนาะ แต่ว่าส่วนมากมันผุดขึ้นมาหาด่าหมู่เด้ นี่แหละขั้นตอนนี้ส่วนมาก อย่าประมาทครูบาอาจารย์เด้คน เข้าใจบ่ล่ะ จักตำหนิ เห็นเพิ่นเฮ็ดนั่นนั่น เพิ่นเว้าเรื่องนี้ อยากไปตำหนิเด้ ตัวนี้ออกทันที สังเกตเด้อ ตัวนี้ออก นั่น จั่งซั่น มันผุดขึ้นมาเอาเองดอก ที่จริงมันบ่ได้มีเจตนาว่า แต่ว่ามันไปซ้อนใส่มัน มันเลยเป็นเจตนา เข้าใจบ่ล่ะ คือนางสามาวดีตะกี้น่ะ คิดว่าพระปัจเจกองค์นั้นเพิ่นตาย ในทีแรกเจตนาดีเด้ โอ้ พระอันนี้เพิ่นตายแล้ว เลยพากันหาฟืนมาเผา เผาแล้วลงไปอาบน้ำ เอ้า บ่ได้ตายเด้ อันนั้นเด้ เจตนาสองเลย เอาพระปัจเจกองค์นี้ เป็นพระที่พระราชาของเฮาอันเคารพบูชาที่สุดตั๊วนี่ โอ้ย บ่ได้แล้ว ย้านความผิด หาฟืนมาหลายกว่าเก่าเผา นี่เลยเป็นเจตนา เข้าใจบ่นี่ นั่นแหละมันจั่งเป็นบาป จั่งถืกนางอันมาคันธิยะเผาคืน จั่งซั้น นี่เอามาเทียบเด้อ เอามาเทียบ แต่ถ้ามักๆ เลยแต่ฟังอันนิทานเนาะ เฮ็ดหัวหน้า เฮ็ดหน้า อันหยังพยักหน้างอกๆ นำโลด อันถ้าเว้านี่มันคิดถึงลึงเด้อ คิดนำ แต่เอาจริงนั่นล่ะ แต่เว้าเรื่องความคิดนี่คือถึงลึงคิดเอา เฮ็ดหัวงอก แบบเฮ็ดตาพิบๆๆๆ นั่นก็แปลว่าคิดเด้นั่น รู้จักบ่นี่ คิดหาเหตุผลมัน เพื่อสิสรุปลง มันก็ต้องสรุปดอก เอาความหน่วงๆ อยู่ในหน้าผากเจ้าของโลด แต่ความคิดมันสิคิดไปไส มันคิดไปโลด แต่ว่าความรู้สึกตัวยังอยู่ จบอยู่หม่องนี้ เข้าใจบ่ ยังมีผู้ถามเด้ จบยังไงอีกเด้ จบแบบประสาทอันนั้น เอาสมาทานบัดนี้